హే సీనియర్. ఏంట్రా తమ్ముడు సీనియర్స్తో బాగా పరిచయం పెంచుకుంటున్నట్టున్నావు? అందరితోనే బాగానే పరిచయం అవుతుంది అక్క, ఒక మీతో తప్పితే. అవునా, సరే. హాయ్, దిస్ ఇస్ కీర్తి. మీ పేరు ఎవరు కలకే? తన పేరు కావాలి. ఇప్పుడు ఏంటి, నీకు నా పేరు కావాలి అంతేగా? ఇది నా రికార్డ్, ఇందులో నా పేరు ఉంటుంది, చూసుకో. అలానే రికార్డ్ కూడా రాసిచ్చా, ఓకేనా? అదే చేత్తో ఈ రికార్డ్ కూడా రాసి. ఓకే, గుడ్ బాయ్. సరిపోయిందా? ఎవడు రాస్తాడరా ఇప్పుడు ఈ రికార్డులు? సీనియర్ రేయ్ నాకిచ్చావేంట్రా రేయ్?